저건가? 저게 그 커피 센터인가? 커피 하우스라고 했던 것 같은데. 냉장고에서 안 들어가 있어요. 이런 집이 되게 많은 것 같아요. 근데 건물을 짓다 말았어. 돈이 생길 때마다 아. 추가로 주나봐요. 조심하세요. 그래. 호텔이 더 멀어서 있어요. 아, 호텔 조금 걸어야 돼요. 우리 시간 없을 때 호텔 갔다 왔어요. 했나 봐. 거기 예배 몇 개 있는지 한번 여쭤보세요. 되게 많은 것을 얘기하셨어요. 환대해 주셨어. 네, 가시죠. 나중에 이따 봬요. 아니 여기가 서울보다 훨씬 숨 찬 것 같지 않아요? 조금 올라왔는데? 힘들어. 이거 약간 고도가 높아서 그런가 봐요. 고지대로 있잖아. 여기가 고도가. அதே போல கத்தாவே ஆண்டவரே நாளை தினத்திலே ஆண்டவரே மகிமை ஸ்தம்பமான 밤이 오면 Hello. 어디요? 쭉이라고 하시는데 아까. 우와. 케이크다.
저긴 감사. 아, it's our destiny. Ja, drie was niet uit. Angel want to stay here. 많이 드세요. 우리 점심 이제 3시쯤 먹을 때. 아, 이거 한 군데 있어요. 이거 제형. 네, 저 과자도 밀가루 샀어요. 일부 가톨릭 그리스 다 합친 그림이 막 있더라고요. 이제 혜린이 우리 과자 샀어. 소주 과자 같이 먹어. 과자 이런 거안 사는데 나만 근데 우리 같이 먹어. 아까 점심을 3시에 먹는다고 그런 얘기가 얼핏 있었어요. 아, 그러면 뭘 먹을 걸 사놔야 되지 않을까 싶은데 아니면 있으려나? 중간에 뭐 과자 종류밖에 중간에 휴게소도 있고 한 1시간 반이면 알 것 같아요. 아, 1시간 반인가요? 2시간 안에 좀 안 걸릴 것 같아요. 근데 일찍 끝나서 지금. 화장실 안 가셔도 돼요? 갈 건데 자매도 회사에서 여기 없다네 오늘. 네, 안에 없다고. 건너가야지. 그럼 물어보고 그냥 같이 갈 거야. 우리 여기서 1시간 정도 갈 거거든요. 이거 마트 가면 꿀 단위로 팔거든요. 병으로. 이거 저도 어머니랑 사가지고 가면 되게 좋아하세요. 나무에 포도송이처럼 열려있던 그 나무에서 이게 꿀이래. 꿀도 좀 갖고 와요. 버전이. 꿀만 주시면 너무 달아서 아이스크림이랑 같이. 왜냐면 여기 있는 대부분 스리랑카 분들은 약간 마르고 왜소했는데 거기 목사님은 체격도 좋고 그래서 스리랑카에도 이런 분이 있구나. 정말 그 교회가 있는 것도 너무 좋았고 커피 마시는 것도 너무 좋았고 정말 스리랑카의 하늘과 땅을 모두 다 보고 가는구나 이런 느낌이 들었습니다. 그리고 얼음을 오랜만에 맛보니까 정말 좋더라고요. 얼음 언제 먹었어요? 커피숍에서요. 모든 국가가 껌먹어서 얼음을 네. 아주 꿀맛이었습니다. 또 뭐 말하는 거죠? 어디 가셨어요? 아, 네. 우체국 갔어요. 근데 우체국에서 우표를 5개 달라고 했는데, 네. 우표를 5개 달라고 했는데,
4개밖에 안 줬어요. 근데 5개 돈 냈는데 정확히 안 셌더니 4개더라고요. 그래서 안 거실러준다 그래서 그냥 하나 돈 내고 더 샀습니다. 그래서 앞으로는 꼭 잘 확인해야겠다 이런 생각이 들었습니다. 우체국만 갔어요? 네. 진짜요? 우체국이 아니라 서머나 교회 여기 호텔 못 갔어요. 네. 시내 좀 돌아다니고 오셨죠? 네. 어떤 생각이 들던가요? 시내요. 잠깐만 인터뷰가 있는데. 아, 그런가? 알벌지 인터뷰. 발표해. 죄송합니다. 아니, 목사님이 계속 질문을 하시길래. 시내 영국 지배를 받았다고 해가지고 그 영국 시계 그 느낌이 가운데 종을 치더라고요. 시간이 되니까. 그리고 예쁜 집들도 보니까 아 이거 스리랑카 사람들이 지은 집이 아니구나. 집이 너무 예쁜 집들을 보면서 그런 생각이고 그 터미널에 버스 터미널에 그 그림 그려놓은 거 보면 색감이 진짜 풍부한 것 같아요. 잘 그림을 되게 예쁘게 잘 그려놨더라고요. 네. 그리고 음식이 딱히 신기할 만한 음식은 아무리 찾아봐도 별로 없었어요. 네, 우리가 먹었던 그 음식이 있다는 말이 무슨 말인지 알겠더라고요. 외국이나 여기 나가면 약간 저건 뭘까? 이런 음식들이 있는데 그냥 그런 음식이구나 이런 느낌이었어요. 네, 저희 2조는 이제 첫 번째 목적지가 그 서머나 교회. 그 현지분한테 물어보니까 발음이 스머르나 뭐 이렇게 하더라고요. 그래서 이제 거기를 가는데 이제 다행히 잘 안 헤매고 도착을 했고, 이제 갔더니 이제 가서 이제 사람이 없고 조용하더라고요. 그래서 이제 잠깐 기도하고 이제 둘러보고 있는데 갑자기 이제 여러 사람들이 들어와서 이제 이렇게 물어보고 좀 대화를 할 수 있었던 기회가 있었어요. 좀 되게 좋았던 것 같고, 그 스머르나 교회가 52년, 그러니까 70년 정도 전에 그 스웨덴에서 이제 개척으로 이제 오셔가지고 교회를 만들었다고 하더라고요. 그래서 계속 사역을 하고 있고, 여러 질문들을 했었는데 기억나는 게, 일단 누아라 엘리아에서 계시는 선교사님은 우리나라 선교사님은 이제 없는 것 같은데 캔디에 꽤 많이 있다고 자기가 알고 있는, 그래서 그 중에 한 명이 뭐 토마스 선교사님도 이제 한국 사람이 있고 뭐 그런 얘기들 좀 해주시고, 네, 그리고 네, 곧 예배가 시작한다 이런 얘기 해주셨는데 저희는 이제 또 이동을 해야 되니까 그래서 이제 그런 정보들을 좀 이제 공유해드리고 이렇게 했던 것 같고요. 되게 기대했는데 예배는 9시 반에서 10시까지만 한다고요. 아, 짧게 하는 예배구나. 네. 나와서 이제 또 이동을 이거 펜 이거 아까 빌린 거. 그래서 이동을 하다가 또 저희 눈을 사로잡은 커피 하우스가 눈에 띄는데 근데 성경사님이 또 찝어주셔가지고 아까 말씀하시니까 더 이제 약간 진짜 그러한지를 좀 확인해보고 싶어서 이제 살짝 들어갔는데 계속 들어오시더라고요. 다른 팀도. 그래서 잠깐 안에 구경만 하려고 했다가 또 이제 뭐 좀 보여가지고 네, 살짝 맛보고 네, 그러고 이제 우체국 와서 이제 우체국은 대부분 동일한 경험을 하신 것 같아서 네, 그렇게 이제 호텔은 못 갔어요. 저희도. 네, 그래서 우체국까지 하고 잘 탐방을 했습니다. 네. 커피 하우스에서 커피 드신 거예요? 네, 그런 것 같아요. 거기서 정말 신기한 얼음을 발견했거든요. 스리랑카에서 볼 수 없는 얼음을. 진짜요? 저희는 말을 잘 듣는 조예요. 절대 가지 않았습니다. 이 1조야. 그리고 저희 3군데 다 갔다 왔고요. 호텔 안 보셨으니까 설명해드리면 엄청 웅장하더라고요. 그리고 뭐라고 해야 되지? 안내해주시는 분이 좀 가이드를 살짝 해주셨는데 약간 박물관처럼 되어 있고 역사가 150년 이상이었나요? 1861년에 지어져서 되게 오래된 호텔인데 3층짜리고 150룸 이상이 있다고 하더라고요. 그리고 뭐 거기 당구장, 그리고 수영장, 뭐 사우나, 헬스장 이런 거 다 있는데 특히 그 바는 150년 이상 됐는데도 그걸 보존하고 있다고 하더라고요. 그대로, 그 모습 그대로. 그리고 거기에 비지털들, 방문한 사람들 중에 유명한 사람들을 사진 이렇게 찍어서 해놨는데 뭐 엘리자베스 여왕이었나요? 엘리자베스 여왕, 간디 패밀리, 그리고 이토히로 천하 되게 많았어요.
그리고 도망간 대통령 사진도 있었는데 그 가이드 해주신 분이 보기 싫다고 이러면서 지나가셨고. 근데 그 건축하신 분이 런던에서 오신 디자이너라고 하시더라고요. 그래서 그냥 딱 영국 양식으로 되어 있고 거기 정원도 있었는데 그것도 영국 양식으로 똑같이 되어 있더라고요. 네, 저희가 나가면서 이야기를 한 게 저희는 식민지배 받았을 때 지금 반일 감정이 엄청 심하잖아요. 근데 그분들은 식민지배 하에 그렇게 호텔이 세워졌는데도 그걸 되게 자부심 느껴 하는 것 같더라고요. 그래서 저희 가이드 해주신 분이 50년 이상 일했다고 하시고 그거에 대해서 굉장히 뿌듯해 하시고 관리도 엄청 잘 돼 있고 해서 이 식민지배가 저희랑 같은 감정은 아니구나 라고 좀 느낄 수 있었던 것 같습니다. 다른 곳은 뭐 동일한 것 같아서 여기까지 하겠습니다. 카페라떼에 우유가 멸균 우유 맛이더라고요. 그래서 아무래도 우유가 냉장이 잘 안 되고 우리나라 우유는 다 냉장으로 신선하게 이렇게 가는 건데 그런 처리가 안 돼서 멸균 우유를 넣어서 이 카페라떼 맛이 우리나라 맛이 아닌 그 멸균 우유 맛이 아닐까 이런 생각을 했습니다. 그럼 어디서 마셨어요? 그 커피숍에서요. 대답하는 거예요. 유통의 문제예요. 그죠. 그러니까 유통 때문에 신선 제품들이 왔다 갔다 하는 게 쉽지 않으니까 멸균 처리를 해야 되는 거죠. 안전을 위해서는. 이빨을 꺼내가지고 코끼리탱에다 싣고 퍼레이드를 해요. 1년에 한 번. 헤라라 그때는 전 세계에서 그거 보러 그 아까 그 앞에 길에다가 의자를 쫙 세팅을 해놨어요. 대번 앞에 여기 올라온 길 있잖아요. 다리가 너무 섹시해서 여기는 민자 다리라 괜찮다고. 복용생 어때요? 저는 못 살아서. 아니요, 진짜 복용생이에요? 아 진짜 우리 다리가 건문에서 우리 둘만 무릎을 덮었다고 괜찮대요. 네, 여기 왔지만 이렇게 야하잖아요. 우리 다리가 너무 섹시해서. 자, 얘기해. 무릎 덮었는데. 기준이 없어. 나 바지를 내려는데도 걸렸어. 스타일인가 보다, 오빠 다리. 보면서 다 되는데 어쨌든 다리는 나오면 이게 여기 섹시의 기준이 되니까. 자, 이동할게요. 외국인 한 명 잡으면 뭐라도 얻어내면 이게 큰 돈이 되니까. 뭐 같아? 마이크야. 마이크. 저한테는 안 오네요. 단호함을 보여줄 수 있는. 웃겼어요. 재밌는데? 유머도 단호해. 네. Thank you so much. Thank you. Use the seed. Eat. Seed, don't eat the seed. I give the bean. 맛있어? 맛없어? 없다고요? 맛있는데. 어디까지?
먹어봐 맛있어. 이게 두리안 먹을 줄 알아야 되는데. 오케이. 아 두리안 안 먹어봤구나. 응? Wait, I give the bean. 억지로 먹고 있어. 안 먹어봐 처음이야? 아, 저 처음이에요? 큰일 났다. Give one more. 근데 이거 계속 먹으면 Cut all of them eat. 계속 먹어봐. First time you are pay, you will eat. We always eating, no? We working the vegetable market. Eat. 아 이게 나중에 맛있는 You drink now for the cow milk. Don't drink Pepsi. Fresh milk. Okay. Don't eat the Pepsi. Drink beer. Don't take. After poison, coming vomit. After finished. 네. Catch after vomit. I go. 맛있는 jail 두리안은 after. 아니에요. 근데 그래도 그냥 먹을 만한 거죠. Very hot. Oh, ice americano 14. 9,600. 14 ice tall caramel macchiato. Can I get one more? 15. 14 ice americano and 1 espresso. 1 espresso. So, 아이스 아메리카노, 2 에스프레소. 2 espresso. 2 solo. 13 ice americano, 2 espresso.